birds. 아니야, 거기 언제 타? 삼촌이 와야 돼. 고래야 나와라. 상준이 모자 써. 방귀 걸려. 입히는 이유가 있다니까 얘네들이. 비우는 거 방지. 보온 뭐 다 하는 거예요. 그래 찾아. Seriously, put up the time. Kurde wele. TV로 보면 돼. 얼굴에 안 나오니까 뻑해는 셀빵 치려고. This is going to the It's gonna be 10 o'clock. Come on, guys. 좋다. 오 좋다. 나왔다 나왔다. 오 예. 맞지. It's gonna be 10 o'clock. Come on, guys. 좋다. 오 좋다. 나왔다 나왔다. 오 예. 맞지. 저기 봤어. 적잖아. 크다. 저거는 포기한 거 같아. 왔네. 혹시 초고속으로 빠르잖아. 못하냐? 이코노미. 컸어. 그러니까. 나와라 천재.
여기 안 되는 거 다 알 거야 이제. 어? 패턴이잖아. 우리가 오늘 고등어라. 야, 머리가 안 나와. 그러니까 꼬리가 미친 듯이 오면서 운전방. 저기 한 대 더 있어. 네, 2대 와, 2대. 2대 와, 2대. 두 대 없어, 2대. 저 끝에 주황색. 아, 과연. 아, 진짜 꼬리 안 보여주네. 너무 커서. 얘들 쇼맨십이 안 소매지. 저기 빙크인가? 아니. 오, 더 엄청 크다. 오, 엄청 커. 꼬리가 엄청 뒤에 있어. 한 이 정도? 지금 커가지고 얘가. 야, 저기 별 신호등. 5개 줘. 지금 쇼맨 여기 고래 기름. 여기 기름. 그래? 고래 기름 나오잖아 지금. 왜 기름 흘리거든? 나온 데가 우리가 나온 데야? 고래 기름이. 우리 어디? 우리한테 온 거야. 이제 호준이, 상준이, 희경이. 아, 꼬리까지 안 나오네. 꼬리. 아, 꼬리 왜안 나냐? 들어갈 때 마지막에 꼬리네. 쟤네가 뒤집힐지도 몰라지. 우리 옆으로 가자. 아이 참 배가 간다. 꼬리가 안 나와. 아이 아직 좀 더 죽여야지. 우리가 하고 있어. 올라. 아, 진짜 꼬리 안 보여. 좀 더 손님이 많아야지 보여주지. 그냥 보여주냐? 저 옆에 기다리는 중이야. 와우. 엄청 커. 꼬리가 엄청 뒤에 있어. 한 이 정도? 지금 저 꼬리. 커가지고 얘가. 야, 저기 나온 데가 꼬리가 나온 데야. 고래 기름이야 저기. 여기 어디? 우리한테 온 거야. 이제 호준이, 상준이, 희경이, 서준이가 지금 자가지고. 아빠 이거 잠깐만. 벗을 거야? 아니, 끼워달라. 기경아, 노란 등대도 있다. 저때는 핑크. 그래? 아까 여기 옆에 봐 물고기 한 마리 자고 있어. 봐봐 여기 뭐. 오렌지가 아직 많고. 맛있어, 오준아?